হদ্দে ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি উয়া বেশি কি আছিল? বখিল আছিল বুলি হঅর, বখিল। হদ্দে কইল্যা বখিল? হদ্দে মানুষরে দান সকাত ন গইত্তো যেইল্যা ন, মানুষরে কিছু ন দিতো যেইল্যা ন, তো কইল্যা বখিল? আঁরা তো বখিল বুঝি যে হনে কিয়রে কিছু ন দঅন, ইবারে বখিল বুঝি। ইয়া হদ্দে ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি বখিল আছিল। বখিল আছিল মানি হদ্দে ইবা সওয়াব ইন হনে কিয়রে ন দিতো, ন দিতো মানি হনে কিয়র গিবত ন গইত্তো। গিবত গইল্যে তো নিজর সওয়াব ইন যারগই। এ হতাল্লা হদ্দে ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি উয়া, ইবা হনদিন হনো মানুষর গিবত ন গরে। এইল্যা বখিল, গিবত গইল্যে তো ইবা সওয়াব ইন যাইবো গই, তার মানি ইবা সওয়াব ইন হনে কিয়রে দিবাল্লা রাজি নাই। হদ্দে আঁই যদি এক্কানা মাত্র গিবত গইজ্জি যে অয়, তইলে আঁর সওয়াব ইন যাইবো গই। যার কারণে আঁই গিবত গইত্তাম ন, আঁর সওয়াব ইন হনে কিয়রে দিতাম ন। এত কষ্ট গরি সওয়াব হামাই, কোরআন তেলাওয়াত গইজ্জে ঘন্টা কি ঘন্টা, নফল নামাজ ফইত্তে ফইত্তে ঠেং ফুলাই ফেলাই, ফরজ ফইত্তে ফইত্তে, অজু বানাইতে বানাইতে ঠান্ডা ফানির ভিতরে, ইন বেয়াগ্গিন এত কষ্ট গরি গইজ্জি, হদ্দে আঁই সওয়াব ইন আর জনরে দি ফেলাইতাম না, অসম্ভব। এতাল্লা গিবত কি জিনিস হদ্দে তেই ন গরে। সুবহানাল্লাহ। মানুষ অইলে এইল্যা অন ফরিবো। আঁই গিবত গরনর দ্বারা আঁর ক্ষতি, আঁর লাভ নাই তো। এ হতাল্লা গিবতর গুনাহ বড় মারাত্মক। এ হতাল্লা আল্লাহ তাআলা হদ্দে, বান্দা, আঁই যে এরকম এক্কান জবান দান গইজ্জি, হতা হইবাল্লা বাক শক্তি দি, ইয়ানর এক্কানা নিয়ামতর শুকরিয়া আদায় গরন ফরিবো, ইয়ানরে যেরকম এরকম ব্যবহার গরন ন ফরিবো, এরকম যেরকম সেরকম ইয়ানরে ব্যবহার গরন ন যাইবো। আল্লাহ তাআলা আঁরার মাথার তালুত্তুন ফার তালু ফইজ্জন্ত বেয়াগ্গিন নিয়ামতে ভরপুর গরি দিয়ে। কবি কি হয়? میرے سر سے پاؤں تک تیرے صنعت سب دیا، میرے سر سے پاؤں تک تیرے صنعت سب دیا، دیکھنے کو آنکھ دے کر بولنے کو لب دیا، دیکھنے کو آنکھ دے کر بولنے کو لب دیا۔ আল্লাহ তাআলা মাথার তালুত্তুন ফার তালু ফইজ্জন্ত আঁরারে হতাক্কিন নিয়ামত দান গইজ্জে।